โหล หนึ่ง สอง สาม ครับผม หลังจากฟังนิขาดละอ่อนซอไปเรียบร้อยครับผม ซอศีลห้านะครับผม ในบ่ปอนักปอหนาเต้าใดครับผม เมื่ออี้ก็จื้นใจ๋แล้วครับผม ต๋อนบ่ายมานะครับ แต่เจ๊านี่สวิตช์เข้าแป้ง บ่าเดี่ยวเข้าแป้งสวิตช์นะเหมาะครับผม กู้เดียวครับผม ก็ซอไปเรื่อยๆ อันนี้เนี่ย แต่เจ๊านี่ปิ๊กบ้านไปแล้วอะ เอาเมือแล้วครับผม อันนี้เนี่ยใหม่ เนี่ย น้องใหม่อีกเนาะ ครับผม สำหรับคณะจ้างปี่ครับผม ต้องขอขอบคุณเปิ้นเน่อนะครับ จ้างปี่ชุดเก่าชุดเดิมนะครับ อันนี้ต่อสู้กั๋นมาตั้งแต่เจ๊าแล้วครับผม ขอกราบสวัสดีปี้น้องแหมครั้งนึ่งนะครับ ตี้ได้มาฟังจ๊อยฟังซอกั๋นต๋อนยามบ่ายวันนี้นะครับผม วันนี้จ๊อยซออยู่กั๋นเป๋นคู่คนฟัง อยู่เป๋นคู่แม่อุ๊ยดาฟัวนะเจ้า เพราะเปิ้นแป๋งขันจัดเหมาะจัดงามนะเจ้า เพลงบรรเลงปี่เริ่มขึ้น เป๋นสัญญาณว่าจ้างจ๊อยจ้างซอขึ้นหามแล้ว เปียไมค์เรียบร้อยแล้ว จะได้จ๊อยได้ซอหื้อปี้น้องรับฟังกั๋นนะครับ อย่างม่วนๆ นะครับ ผิดพลาดประการใดก็ต้องขอสุมอกสุมาไว้ก่อน เจ้า หากเป๋นกำหยาบกำคาย บ่ถูกอย่างใดก็ดีครับผม ก็ขอถือว่าเป๋นศิลปะปื๊นบ้านล้านนาเฮากั๋นแล้วกั๋นเนาะครับผม ต้องได้เซาะเนาะ ต้องได้เซาะได้เลือกอะ แล้วจะจวนตั๋วแม่เจ้าจันทร์ ฟ้องแป้ง วันนี้มาปังมาปบแม่ตี๋นฟ้ายกน้อยสลบใส่กั๋นนา ได้มาปะกั๋นก๋างงานเข้าแป้งบ้านสังสมางามเลิศล้ำ ไอ้วิทย์มาหันหน้าหันต๋าลูกศิษย์จันตางามเสี้ยงอย่างเสี้ยงหันนา ลูกมาจากจองจากบ้านเถิงบ่เกยหันไผ คนได้มาปะแม่ตี๋นฟ้ายกต่อใบนาจดตึงบ่หลบหนีไก๋ ได้มาปะแม่หางตุงใหญ่เต็มอกเต็มใจ๋เมื่อตั๋วน้อยน้อย ลางว่าได้นายเข้ามานอนก่อมนี้แลเนาะ แนมจะปอง บ่าเดี่ยวนี้บ่าวเมืองฝาง แต่เจ้านี่เป๋นคนเฒ่า บ่าเดี่ยวนี้เป๋น เจ้าเป๋นคนเฒ่า บ่าเดี่ยวนี้เป๋นละอ่อนละ หอมแป้งลูกผมพญาปะลัดอินตะคอ จะไปจิกหังต่อ จะไปล่อหังแตน มาซอบ้านนี้บ่ดูถูกบ่ดูแควน ปะน้ำบ่อปากแปน พลังจะเปืองน้ำหุ้ม ตึงจะบ่ตุ้ง หัวคำสูงนายเขาเป๋นควง นี่แหละนา จ้างแหละนา ต่อไป ฟังเสียงจ้างซอแม่ญิงนะครับ ติ๊งขนาดแต๊ นางอาย แหม หวานอย่างเก่าบ่ สุมิตรลูกศิษย์จันตังนา จะจวนปกข้างนา จะจวนปกเขา เอาละหมอ วันนี้ปะใส่งูเห่า ปันบ่เข้า บ่เข้าจ๋ำเป๋นจะได้ค่ะ เข้ากะ เข้ากะ เข้าปี่เข้าซึง เข้าปี่นี่นะ เข้าก่อ ปี้อ้าย อ้ายกะสุมิตรลูกศิษย์จันตังนา อู้กั๋นไปยังบ่ยังมังเฮาแฮง กำมาซอกับอี่น้องเข้าแป้งนะ ปะพอกหอมแข้งแข้งนะ ข้าใหม่จะลองกองคอย เป๋นเต่ากะจะเซาะกิ๋นเห็ด หลานว่าเป๋นเป็ดกะจะเซาะกิ๋นหอย ยามมาซอกลางลามกลางปอย ข้ามาแยงกอยน้ำมันกะลอดเช่นลำ มันกิ๋นข้าวนอกลำไปเนาะ อ๋อ มาตอนใหญ่แล้วกะ มาตอนใหญ่เถอะ แล้วจะจวนเอาปี้มาจา ว่าจะได้หา มาทอง กู้ซ้อนก้อยเป๋ เป๋หยัง เป๋ลำโพง เป๋รถเครื่อง ใจ๋ อ๋อ อั้นบ่ ดี ตั๋วนี้กาเป๋นคำยาม เมื่อตั๋วนายได้มานั่งก๋างธรรม ปะป้อสี่มอยดำ เฮากั๋นขอหื้อมันเฮงๆ ปะกั๋นก๋างหาม ถามกั๋นก๋างปอย แม่สีดำอ้อย บ่หื้อมีความสะเม็ง จริงแลเนาะ วันนี้มาปอย บ่หื้อมีความก็สะเม็ง ก็อี่น้องเข้าแป้งอะค่ะ ขอดังอี่มังหังอา สิจะตากับปะสิจันตังอา ถึงเวลาจะปากั๋นมา หูเวงมอยเด้งตี๋นก่อน มันเป๋นได้ ตี้นอนเมงบ่อยเมงผู้ เก็บกำออกปาก ลากลิ้นมาอู้นำ วันนี้นั่งอยู่ก๋างงาน อู้หม้อเอาหม้อเนาะ หล่อนว่าอู้แต๊ก็มันตึงเอเต้า คนแก่คนเฒ่านี่ยังบ่กลับหลังหัน เมื่อแต่เจ๊าปากั๋นมาฟัง ในสุวิทย์กับพี่น้องเฮาเป๋นงานมาเดียว จะซอกั๋นมักตาวันกับพี่น้องวงบ้านตี้ใจ๋ป้อนนำมาเล บ้านเฮานี่เอาใจ๋ใส่กั๋นหลาย ก่อนว่าได้เขาเอามาเป๋นน้ำตังตัว เป๋นจ้อนมาจะคำเป๋นปลา ปี้อยู่สลิดติดตึงโบลา ป้อเนียมเจียงพา จะได้น้องเนาะ จะได้ไปอยู่ยังจ้อง หัวใจ๋เจ้าม่อนก้อยลมก้อยเป้า ได้มาปะตั๋วนายน้องเนา ป้อหลอมหล่อเป้าใจ๋ ยังแฟนกับวันนี้ฮ้องน้อง เปิ้นว่ากำซ้อนเว้น ว่าเป๋นคำตอบ ปลาสร้อยคิดยอก กิ๋นดอกปลาขาจ๊อบ วันนี้ควายผู้กล้วยเขาฮัก มันจะลงลัก ค่อยแม่ ก็บ้านนี้จะไปขับมันนะ ฟังจะไปแต่งมันนะ ดึงมอยมันนะ ส่งควายแม่แวะตั๋วนี้ จริงแลเนาะ ก็จะเล่นกั๋นเป๋นควาย แม่แม่จะคดมา แม่แม่ก็จะเฮิดท้องเฮิดทางงาม สองคนปะกั๋นก๋างหาม ก้อยท้องก้อยถาม แต่ไปเตื้อน้อยเตื้อน้อย จ๋ำบักคันนี้ก็ด้อยตี้น้อย บางเปิ้นก็ไม่ ช่ำชา บ่ได้มาปะมาปบป้อใบหน้าจดป้อแม่ไฟแสนเต่า ในวันนี้อันมาตัดใจ๋เมา ไม่ว่าจะเอาเป๋นแฟนสักหน่อย กันว่าไปอยู่บ้าน กันว่าไปอยู่จอง กันแล้วว่ามีเงินทองกองไว้เป๋นโล ประเดี๋ยวนี้จะถามเป๋นแฟนไว้ จีแลน้อ จะถามเป๋นแฟน สุยจะมานั่งสุยนะ จะไปอู้สุยจั้งซอมานั่งผงาม จั้งซอข้าบ่ดีบ่งาม ผ่อตังใดนะผ่อยังหุ่นหลอกนก มานั่งซอมันบ่ปอเต้าใด จั้งซอป้อใจ๋ว่าแป๋งหัวปูปกปก น้องเขาเป๋งอะตี้ได้มาปบผ่อยังหุ่นหลอกนกอะ มังอาซอ แหม มันนี่ตั๋วเก่าน่ะ จั้งซอแม่ญิงนะบ่งามสักกังกาก วันนี้บ่มีเป๋นโล ใผตี้ไหนเปิ้นบ่หาไปโชว์ โทตี้ไหนใผบ่หามาจ้าง ใผตึงบ่จ้างก็ไปจ้อยไปซอ เพราะวันนี้เปิ้นขอข้าเลยได้มางานนั่งหา โอ้ แน่นอนก่ะ แน่นอน ก็นั่งจะเอาติดเป๋นปุกกัน ผ้าลัดลุกเอาติดเป๋นโหล เหมือนบ่าโอติดเปือก เหมือนเลือกติดควาย จะเก็บลงยาย เหมือนป๊ดปักตั้งบอง ต๋ายเป๋นขอนจะนอนแม่น้ำปิง เจ้า ต๋ายเป๋นปิงจะไปติดปุกน้อง ก่อนไหนต๋ายจักเก็บแมงป่อง ให้ย่องกะเก็บกับตังนะ ลองหัวต๋าควาย อี่ฝ่ายต๋าน้ำ ปะป้อน้ำได้มาปะอี่สาว ก็ได้มาหันแม่จีดอกกวาว ใจ๋ก็ยืนยาว บ่ใจ้ของนิ้ว ยามเมื่อแต่ก่อน ยามเมื่อเดิมมอน จาวบ้านปากคลองก็งามบ่ขี้หลี งามบ่ใดเจ้า งามเปียงฟ้าปุ้นน่ะ โอ้ แหละน้อง ตังนี้ตังงามนี่นะ บ่มีสักเสี้ยว มานั่งแป๋งปากเปี้ยว ผ่อยังกับแมวหางเงา โอ้ ยังสอมานับเปิบนับป่าว ผ่อยังไหเขาเล่านะ มันบ่งามแต๊ๆ แง่ หล่อนว่างามนี่เขาจั้งกิ๋น จั้งสอแม่ญิงนะ ใค่จะเป๋นคนเก่งแง่ โอ้ กั๋นสองนะงา ป้อแม่จะหื้อตบหลังต่อยแลสักวัน อันเหรอ วันนี้ข้าเป๋นสาวเฒ่ามาปะใส่บ่าวจิตนิด จะยกขาจิ๊บเอามาเปาะขาจ๋ำ เพราะก็มาซอกั๋นมอกต๋าวัน มันยังเขิงอยู่ตังนังงา วันนี้จะซอตวยกั๋นนะ มอกได้นะ จั้งซอป้อใจ๋เอามอกต๋าวันขึ้นฟัง โอ้ นั่นเนาะ ซอกั๋นขึ้นหูไป เลย ซอไปเรื่อยๆ บ่ เนาะ ต๋ามมาไปซับบ่ฮู้จักกี่ตี้ คนงามอย่างนี้ก็ตึงบ่หันมีใน ผ่อฮักตั๋วก็ยกหน้าอกตั๋วก็ไข่ เหลือนี้ไปก็เป๋นไปซ้อนโกกก็ไปซ้อนแถวต้าลุก พดแถวสองแคว พดแถวกิ่วแล บ้านแม่ลองคุ้ง พดแถวโฮงงัว และบ้านต้าตุ้ง ใผก็ตึงบ่กึง ปอเปียงต๋ามข้าไปเซาะมาแล้วหลายตี้ คนงามอย่างอี้ผ่อหาไหนก็บ่หัน ไปแถวสะปู พดแถวบ้านตาด ปากป่องก็งาม ตึงบ่หันอย่างอี้ สำแหมก็ใส่ลุด ผิวปากก็ใส่สี ตึงบ่มีใผจะงามเต้านี้ ใผบ่งามเต้าน้อง จีบแลน้อง หากว่างามกว่าอย่างข้านี้แต๊ ก็ไปเซาะตี้ไหนนะ มันตึงบ่มี อ้ายบ่ไปเงงกอยดีๆ นะ ไปหยังสันก๋ำแปงสันทรายเมืองปาว เมื่ออ้ายไปผ่อตี้สันป่าตึง บ่กองไปเถิงตี้บ้านข้าเจ้า ยามเมื่อไปกั๋นนะแล้วเล่า ตี้บ้านสาวเฒ่าเข้าแปงสันป่าตึง ไปแอ่วฮ้าน คือสูไปบ้านเลขตี้ 9 โอ้ อันบ่ ข้าเจ้าซ้ำอยู่หมู่ตี้ 3 บ้านสันป่าตึง ตำบลสันป่ายาง ไปแอ่วแต๊บ่บ้านข้างอะ คือไปถามเข้าแปงสันป่าตึงนะ บ่กองไปเถิง คือถามบ้านลูกแม่กา โอ้ บ่ได้ลูกแม่กาบ่ ไปเซาะปู๊นเลยจะปะเลย ก่าเธอละมอง มันอย่างเงี้ย จริงไหมแม่ลอยช่อง รักนางพี่ก็ต้องผิดหวัง ก็บ่ได้ตั้งตั๋วในงาม แล้วแม่นเมืองแฝงก็จะต๋ายต้องดิน เน็บดอกอุ่นจะมาสูนดอกอ่อน หัวใจ๋เจ้ามอนมาซ่อนดอกปิ้ง เจ้า ว่าต๋ายใค่ได้กิ๋นเก็บนายสักจิ้น จะเอาจิ้มใส่แกงอะ แค่ป้อน เอา เอาตี๋นเดียวอะ มันจับอย่า เอาก้นนะแป๊บหลวงดิ อ๋อ จิ้นนะ ก่อนว่าได้ตั๋วใหญ่หนุ่มลอก เอิ้นแปลงตอกบ่แลหื้อมอง อ้ายลุกจากบ้านจากจอง หัวเลี้ยงตองตั๋วนายน้องเกี้ยว บ่กิ๋นก็ยาก บ่แพ้ก็จอย บ่ดอกก็ซอย บ่จอยก็เหี่ยว กิ๋นแน่นอน แม่ข้าว่าวันนี้บ่ได้ผัวแจ้งซอ หื้อไปไต่เข็นคอมัดติดเก๊ามันแก้ว โอ้ เอาหม้อ มันไปไต่อย่างนั้น มามัดติดเอว ต้องกิ๋นมันแก้ว หื้อมันจ๋นอิ่ม เปิ้นว่าดินมันมากิ๋นน้ำดิน เป็นได้ เส้นดินมันจะปักดินดิน มันได้แจ้งซอ มาเป๋นของกิ๋น จะไปต๋ายหมิ่น หมิ่นแต่ตกกะโหลกน้ำบ่ โอ้โห อันละหัวบ่ เอาอย่างนั้นเลย นี่ว่าวันนี้บ่ได้ผัวจังซอ มาไปต๋ายเห็นคนมันเก๊ามันแก้ว เอาบ่กิ๋นบ่ เอามาแก้ว มันก็ยังบ่ฮู้จักนัก ยังบ่ฮู้จักลำ เป๋นบ่าวน้อยอยู่อำเภอเมืองฝาง บ่ลักมีกู้ข้าง ยังจองยังบ้าน บ่ลักสู่วิทย์จะมีลูกมีเมีย จะตั้งใจ๋เสียว่าจะได้เป๋นฮ้าง ก็ใค่ได้สูมาเป๋นกู้ข้าง กลัวว่ามีเมียงามๆ นอนเอง แหม บ่มีหรอก เมียมีแล้วก่ะ ป้าตึงหุม ป้าตึงหุม ป้าตึงฮัก ก็เป๋นดี ใค่จักมาเป๋นเจ้าหัวใจ๋ หันจักซอนะ สูเป๋นป้อใจ๋ เต๋มอกเต๋มใจ๋มาปะใส่บ่าวน้อย กั๋นบ่คืนกั๋นเฮาได้อยู่ตวย กั๋นว่าจะโล่นตวยปี้น้อย แหม มันว่าอี้เหมาะ จริง แต่กั๋วมีเมียแล้ว มีก็บ่ว่า ก็บ่มีก็บ่เกี่ยว ผีเข้าป่าเหี่ยว มันบ่เผา มันบ่ฟัง เกี่ยว ไอ้สุวิทย์น่ะมันจะเล่าใค่ปัน บ่มีเมียลักเตรียมขวัญ ยังจองยังบ้านข้าหมายจะบอกเขาแบ่งสรรปัน กายตึงบ่ลืมตั๋วนายน้องจอน ก็ได้อยู่จองกั๋น ได้อยู่บ้านจะอยู่อย่างหลังงาน ก็หลังงานนี่ มานั่งนอนอยู่บ้านนั่นละหมู่ บ่มี ตึงบ่มีเมียแป้ง ตึงบ่มีเมียหอมฮัก บอกนายน้องฮัก ให้เขาเป๋นสาวจี มาอู้เป๋นข้า ให้มาว่าเป๋นฮี ป้อเกียรตินารี บ่มีใผยังบ้าน ไปผ่อบ้าน ไปผ่อจอง ตึงบ่มีใผกอง อยู่ตังบ้านทั้งนั้น อ๋อ ก็มันว่าบ่แต๊ จริง ตึงบ่มีใผแหมซ้ำ กะอู้แต๊คะแนนมาไหน เต้าก็จะไปจกกองข้าวอยู่มาเฒ่าแกว่งหาง จะไปอู้เปอจักกะเลอแต่เฮาจันนะคะ คนนะบ่งามนะมันได้เป๋นสาวคืน จั้งซอป้อใจ๋หล่อเหลา เอาก็เอากั๋นเหียแต่เนิน กว่าว่าอย่างอี้มันจะบ่เคินนะ มีเมียมาเมิน เออ ผัวก็จะไล่หัวละ เป๋นตุ๊เป๋นพระกำขันนิมนต์สิก แต่ว่าไปอยู่เมืองฝรั่งอังกฤษ ก็จะไปติดเอามานอนป้องพัก แต่ไปอยู่อ่างวะ หรือตะโก้งหงสาจะติดต๋ามนายมาเป๋นเมียปี้